บายดีพ่อแม่พี่น้อง เบิดทุกผู้ทุกคน สุหม่องสุบ่อนที่ติดตามรับชมช่องสาวบัวไลพี่น้องเอ้ย มื้อนี้สาวบัวไลสิไปหาแหย่ไข่มดแดงพี่น้องเอ้ย นะ หาก็ได้ไข่น้อยสองสามไข่หนึ่ง ไปกับพ่อเจ้ยคือเก่าพี่น้องเอ้ย สบายดีพ่อแม่พี่น้องเนาะ สบายดียาม แลงเด้อพี่น้องเด้อ พาพี่น้องเลาะป่า เข้าป่าหาอยู่หากินยามแลงไปเด้อพี่น้อง ไป ไปนำกันเด้อ หาแหย่มดแดงพี่น้องเอ้ย คือหอดตายเลย เนี่ยเราเป็นแหย่ไข่มดแดง ได้พี่น้อง เขากระโดด จะกระโดด แท้ๆ พี่น้องเอ้ย กินกับลาบปลาแซ่บอยู่เด้อนี่ ลาบปลาก้อยไข่มดแดง เก็บเอาเลย เก็บผักกระโดนก่อนพี่น้อง กินกับก้อยไข่มดแดง แซ่บแซ่บ จักสิได้หรือบ่ได้ไข่มดแดงกะ เก็บผักกระโดนไว้กินกลับแหละ ดอกผักกระโดน เก็บผักกระโดนได้ส่วน ตอนนี้เขาก็มาฮอดเรียบร้อย แหย่เรียบร้อย แหย่ไข่มดแดง ได้บ่ ไข่ ไข่พี่น้องเอ้ย ครั้งแรกก็ไข่แท้ ๆ โอ้ เสียงกะตามันห่าง มันออกจากกะตา ปอกแป๊ก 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 ไข่น้อยหรือไข่ใหญ่อันดกมัน มันหลอดกะตา ได้กินดอกพี่น้องเอ้ย ออกไปเลย เฮ้ย ไข่น้อยน่ะหลอดกะตาหมดเลย ปอกแป๊ก ปอกแป๊ก ปอกแป๊กหมดเลย จะเห็นบ่สองฮังเลย บ่ เห็นบ่ฮังใหญ่นะ ตอนนี้เพิ่นกำลังแหย่ฮังที่สองเนาะพี่น้อง ฮังใหญ่เลย ป๊าด โธ่ ว้า ยังบ่เบิดเลย นั่น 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 ลำมันนะ เกาะแห้งๆ เกาะแห้ง ไข่น้อยเหี่ยมัน กะตาห่างพี่ น้อง พอสร้างกะตาห่างโพด ตามันห่าง มาเกาะแห้ง ไข่น้อยออกเบิด เนี่ยมีไข่ใหญ่ออก ว้า มันบ่ได้ออกเลยนะ มันบ่ได้ลงเลยนะ ในใบไม้นะ เออ มันยังติดอยู่นะ นี่ละ เสร็จหมดแล้ว เอาละ เนี่ยเบิ่งดูฮังนี่ เอาอยู่ ซอยเบิ่งดู มันเริ่มห่างออก ห่างออก ใช้เบิ่งนำแหน่ ได้อยู่บ่เนาะ แดงเลยนะคะ ได้อยู่เด้อพี่น้องเอ้ย โอ้ย มันก็ไข่ ได้บ่หลาย ไป เอาไปต่อพี่น้องปะ ไปยัง ไปทางใด ตัวลุ่มนี่เด้ นี่บ่เนาะ เอ้า เจ้าแม่มดแดง เอ้า เสร็จ ตกหมดแล้ว ปอกแปก ปอกแปกมาอีหยัง บ่เห็นตัวน่ะ ไข่อยู่ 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 ยังลุ่มนี่ เริ่มเบิดแล้ว ทั้งตัวลุ่มนี่ ป๊าดโต น้อง มีตะแม่ ตะแม่ ไข่อยู่หั่นน่ะ นั่นน่ะ เอ๊ะ อ้างตัวนี้เด้ เออ นี่ห้างตัวนี้ เจ้ามันบ่ได้แย่ เปลี่ยน ให้พ่อเจ้ยเปลี่ยน พี่น้องเอ้ย ย่างไปก็จิกฮอน เมื่อยแล้วพี่น้อง เมื่อยหลาย เออ เจอพี่น้อง ห้างนก ห้างนก มันฮักกะก่อขนาดนั้น เจ้ยบูอื้อๆ เสียผม ตายเพิ่นบู ครบเจ็บ เจ็บพี่น้องเอ้ย กว่าสิได้ไข่อันมดแดงหน่วยหนึ่งกะ โอ้ย โพดโพ ห่างๆ เบิ่งพี่น้อง มดแดง สมว่ามดแดงดีพี่น้องเอ้ย เฮ้ย ได้อยู่ได้ เอาไม้มาเขี่ยซะก่อน อ้าน่ะ ได้อยู่ได้เด้อ บ่เจอว่าบ่ได้ว่า ได้อยู่ได้เด้อพี่น้องเอ้ย คนแหย่หลาย คนแหย่ขายหลายพี่น้อง มันก็บ่ได้หลายคือตะกี้ เขาเจอเจ็บแล้วจ้ะ ได้อยู่พี่น้อง ได้อยู่ ได้อยู่พี่น้องเอ้ย โอ้โอ้ หมดพี่น้อง ดอกติ้วคือสมงามแท้เนี่ยนะพี่น้อง อ้าวโถ่ โอ้ ดอกติ้วอันนี้พี่น้องเอ้ย ดอกติ้วสมากระดอกกระเดี่ยขึ้น มีแต่ดอกบักใหญ่ ผู้ที่งามเลย โอ้ย คือลึก ไป ไป เฮาก็สิได้ต่าวเมือแล้วพี่น้องเอ้ย ก็ย่างลัดเมือนี่แหละ ไปข้างหน้าแล้วก็ได้ พี่น้องเอ้ย มาฮอดเฮือนเลย โอ้ ไก่ก็มาเผา แม่ก็ยังวะ แม่แล้วมันใบมันถูกลงมาปกปก แม่หลายหลาย เอา เฮ้อ ขึ้นที่สูง ว้า พี่น้อง คันยามค่ำในแนวนี้แหละ มานั่ง มารอผู้เจ้านี่นะนี่ รอผู้เจ้าเกลือ โอ้ เขาเจอเอาไปเลยผู้ หมดครบจนจะเป็นอื่น ไก่ก็มาล่อกินแม่มดแดง คือฮู้จักนี่เด้ เพิ่นมาล่อ ปกติบ้านได้นั่นนะ บ่ได้เฮ็ดหยัง พากันเตะบาล เด็ด พี่น้องเอ้ย กำลังสิถอดออก เอา หมดครบ แตกหมด ได้อยู่พี่น้องเอ้ย ได้พอได้กิน แม่ล้วนๆ พี่น้องเอ้ย แม่พี่ลึก คันบ่หาก็บ่ได้กินพี่น้องเอ้ย ได้พอได้กินเลยพี่น้องเอ้ย สาวบัวไลก็ขอจบคลิปไว้เพียงเท่านี้ก่อนเด้อพี่น้อง สิได้แกงหมูแดงเลย เฮ็ดอยู่เฮ็ดกินยามแลงก่อนพี่น้องเอ้ย ฝากกดไลค์กดแชร์กดติดตามกดซับสไครบ์ อย่าลืมกดลูกกระดิ่งให้สาวบัวไลนำเด้อพี่น้อง เพื่อสิบ่พลาดคลิปใหม่ๆ ของสาวบัวไล ถ้าคลิปใดลงไปที่ว่าบ่ม่วนหรือว่าหยังผิดพลาดประการใดก็ขอโทษขออภัยหลายๆ เด้อพี่น้อง ถ้าเป็นแนวใดให้พี่น้องคอมเมนต์มาบอกสาวบัวไลเด้อพี่น้องเอ้ย สาวบัวไลสิได้ไปปรับปรุงตัวเอง เป็นแนวใดก็ดี คลิปหน้าพบกันใหม่เนาะพี่น้องเนาะ สบายดี